ނުކުޅެދުންތެރިކަން ހުރި މީހުންގެ މި ދުވަހުގަ އަޅުގަނޑުގެ އަމިއްލަ ޝުޢޫރެއް ފާޅުކޮށްލާނަން. ނުކުޅެދުންތެރިކަން ހުރިއިރުގަ އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކީ ވެސް އަސްލުގަ ކުޅެދޭ މީހެއްގެ އެހީ ލިބިއްޖެ ނަމަ ކުރިއަށްދާކަށް ދަތި ބައެއް ނޫން. ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރުގެ ބައެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ކުދިން ވާނީ ނުކުޅެދުންތެރިކަން ހުރި މީހުންނަކީ ކިޔެވިދާނެ، ތަޢުލީމު އުނގެނެވިދާނެ، މަސައްކަތުގެ ދާއިރާގަ ކުރިއަށް ދެވިދާނެ، އަދި ދިރިއުޅުމުގެ ދާއިރާގަ ވެސް ކުރިއަށް ދެވިދާނެ މީހުންކަން ސާބިތުކޮށްފަ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ކުޑައިރުގެ ތަޖުރިބާތައް ހިއްސާކޮށް މިއަދުގެ ކުދިންނަށް ކިޔާދިނުމަކީ، އެ ކުދިން އަޅުގަނޑުމެންގެ ފަރާތުން ހިތްވަރު ލިބިގަނެގެން ކުރިއަށް ދިއުމަށް ލިބޭނެ ފުރުސަތެއް. އަދި މުޖުތަމަޢު ހޭލުންތެރި ކުރުމަށް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މަސައްކަތްތަކެއް. އެގޮތުން އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ ބަލާލާއިރުގަ އަލުން ދިރިއުޅުމެއް ފެށުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ ނުލާހިކު ބޮޑެތި އުނދަގޫތައް އުފުލަން ޖެހިފަ. އަދިވެސް މިހާރުވެސް އަޅުގަނޑުމެނަށް މިވަނީ ދިރިއުޅުމެއް ޒަވާޖީ ޙަޔާތެއް ފަށަންވީމާ ވަރަށް ބޮޑެތި ދަތިތަކަކާ ކުރިމަތިލާން ޖެހިފަ. އަޅުގަނޑުމެންނާ އެކުގަ ޒަވާޖީ ޙަޔާތެއް ފެށުމަށްޓަކާ އާއިލާތަކުން ނުރުހޭ ނުރުހުންތަކެއް އެބަ ހުރޭ. އަދި ހަމައެއާއެކުގަ އަޅުގަނޑުމެންނާ އެކުގަ ޒަވާޖީ ޙަޔާތެއްގެ ބައިވެރިޔަކަށް ވާނެ މީހަކު އާއެކޭ ބުނުމުގަ މީ ހުރި ވަރަށް ބޮޑަށް އުނދަގޫތަކެއް ހުރި ކަމެއް މީ. މިކަންކަން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މިއަށްތުރެ ރަނގަޅުވާން. އަޅުގަނޑުމެނަށް ވަރަށް ބުރަ މަސައްކަތް ކުރެވިގެން ވަރަށް މަދު މީހަކަށް އަދި މިވަނީ ދިރިއުޅުމެއް ފެށިފަ. އެހެން އަޅުގަނޑުމެން ބޭނުންވޭ އެއަށްތުރެ ފަސޭހަކަމާ އެކުގަ އެކަން. އަޅުގަނޑުމެންނަކީ ވެސް އާއިލާ ގޮވައިގެން ހަމަ އުޅެވިދާނެ ބައެއް އިނގޭތޯ. އަޅުގަނޑު އަމިއްލަ ތަޖުރިބާގަ އަޅުގަނޑު ކުޑައިރުގަ އަޅުގަނޑުމެން ވެސް ހަމަ ކުދި ވެގެން ބޮޑެތިވެފަ މި ތިބީ. އަޅުގަނޑުމެންގެ ހިތުގަ ވެސް ހަމަ ވިންދުތަކެއް ޖަހާނެ، އިހުސާސްތަކެއް ހުންނާނެ. އެގޮތުން ފުރާވަރު އުމުރަށް އަރައިގެން އައިއިރުގަ އަޅުގަނޑު ލޯބީގެ ގޮތުން ގުޅުނު ކުއްޖަކު ގާތުގަ އިންނަން އަހާލީމަ ހަތަރެސްފައިން ޓާޓާއޭ. ނޫނެކޭ. އަހަރެން ކިހިނެއް ހެއްޔޭ ނުފެންނަ މީހަކާ އެކުގަ ދިރިއުޅުމެއް ވޭތުކުރާނީ؟ ކުޑަ ދުވަސްކޮޅެއް ވަންދެން ފަހަތަށް ޖެހިލާ ހުރުމަށްފަހުގަ އަނެއްކާ އެހެން ކުއްޖަކާ ސުވާލު ކޮށްލީމު. އެ ކުއްޖާ ވަރަށް ފަސޭހަކަމާއެކުގަ އެއްބަސްވި. އެހެންނަމަވެސް ދުވަސްކޮޅަކަށް ފަހު އެ ކުއްޖާގެ އާއިލާ ނުގަބޫލު ވެއްޖެ. ކަމަކު ނުދިޔަ. އަޅުގަނޑުމެންނަކީ ނުފެންނަ ބަޔަކަށް، އަޅުގަނޑަކީ ނުފެންނަ މީހަކަށް ވާތީ އާއިލާއެއް ބިނާ ކުރެވިދާނެތޯއޭ؟ މިގޮތުން ތަކުރާރުކޮށް އެކި ކުދިންގެ ފަރާތުން އެކި ކަހަލަ ޖަވާބު، ބައެއްފަހަރު ހަމަ ރޮވިގެން ކުރިއަށްދާން އުނދަގޫ ވަރުގެ ޖަވާބުތައް ވެސް ލިބިފަ އެބަހުރި އިނގޭތޯ. އެހެން ހުރި ހުރިހާ ވާހަކައެއް މިފަދަ ވަގުތެއްގަ ހިއްސާކޮށްލުމަކީ އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެ ހަނދާންތައް ވީމަ މިހާރުވެސް ލޮލުން ކަރުނަ ހިލިގެން ދޭ. އެގޮތުން އަޅުގަނޑު 18 އަންހެން ކުދިން ގާތުގަ އިންނަން އެހީމު. އަޅުގަނޑު މިހާރު މިއުޅެނީ އަޅުގަނޑު އެހި 19 ވަނަ މީހާޔާ ކައިވެނި ކޮށްގެން. އަޅުގަނޑަކީ މިއަދު ޒިންމާދާރު ބައްޕަޔަކީމު ހަތަރު ކުދިން ބަލަމުންދާ އޯގާތެރި ފިރިއެއްކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަނީ. ދެން އެ ޖަޖް ކުރާނީ އަޅުގަނޑު އުޅޭ މުޖުތަމަޢުގެ މީހުން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަކީ ފިރިއެއްގެ ވާޖިބުތަކަށް ބަރާބަރަށް ރައްކާތެރިވެ އަދާ ކުރެވޭ މީހެއް. އަޅުގަނޑުގެ އާއިލާ ބަލަނީ އަޅުގަނޑުގެ މަސައްކަތުން ހޯދާ އެއްޗަކުން. އެހެންވީމަ، މިއަދު ކުރިން އަޅުގަނޑު މި ބުނި 17 ވަރަކަށް 18 ވަރަކަށް ކުދިން ޤަބޫލު ކުރާނެ ޔަގީނުން ވެސް އަޅުގަނޑަކީ ދިރިއުޅުމެއް އުޅެވިދާނެ މީހެއްކަން. މިހާރު އޭގެ ތެރެއިން ބައެއް ކުދިން އަޅުގަނޑަށް ފަހުން ގުޅާފަ ވާހަކަ އެބަ ދައްކައޭ ތިމަންނަޔަށް މި ދޫކޮށްލެވުނީ ހާދަ ރަނގަޅު ފުރުސަތެއް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މިފަދަ ދުވަހެއްގަ ތިޔަ ބޭފުޅުން އަޒުމު ކަނޑައަޅުއްވާށޭ. އަޅުގަނޑުމެންނަކީ އުޅެވޭނެ ބައެކޭ. އަޅުގަނޑުމެންނާ އެކުގަ ތިޔަ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ދީގެން އަޅުގަނޑުމެން ގޮވައިގެން އުޅުމަށް ގަސްތުކުރާށޭ، ބާކީ ނުކުރައްވާށޭ، އަޅުގަނޑުމެނަށް ވެސް އުޅެވޭނެ ފުރުސަތު ހޯދަދެއްވާށޭ. ވައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.